안녕하십니까. 안녕하십니까 마님. 너 부른다 임마. 너 부른다 임마. 아니 마님. 부르셨습니다 마님. 예. 마님. 넌 싸가지 없이 천한 것을 봤나? 어? 너는 주인한테 인사하는 법도 모른단 말이야? 남봉이는 앞으로. 예. 야 이거 왜 그러지? 이거 뭐야? 일어나시고요. 예. 무기들은 주인에게 마당에서 두 손을 합당하고 머리를 무릎에 닿을 정도로 깊이 절을 올리는 게 유비로서의 예의죠. 이렇게? 아유 마님. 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 아래 것들은 오늘 하루 맞춤바 소임을 다하거라. 마님. 그래야 내가 먹여주고 재워주고 할 것이야. 마님. 야 근데 이거 장난 아니야. 야, 망망 잘 이거 봐. 뭐야? 나 진짜 나 완전 황당했어. 뭐야? 아니 이거 진짜 진심이라니까 지금부터? 아이고 빨리 가야 돼. 안 그러면 또 나 아까 싸대기 맞는 거 봤지? 자 워워워워워워워워워워워워워워워 나 얘 어떻게? 저거 먹으려고 그러나 보다. 자 아 풀이 없는 곳이 없나? 자 일로 와라. 아, 요놈 말 참 잘 듣네. 일로 와. 오로로로로로로. 누렁아, 일로 와. 어로. 아, 누렁아, 그러지 마. 와, 누렁아. 그만. 여기서로 안 된다. 누렁아, 뒤쳐온다. 스톱. 볼일 봐요. 홍수다, 홍수 났다. 누렁아, 이거 진짜 야 홍수 터졌다. 미안하다. 누렁아, 화장실 데려갔어야 되는데. 자, 털어. 시원해? 자, 민망하지 너도. 이리 와라. 어로. 아유, 누렁아. 저거 어떻게 치우라고 나보고. 누렁아. 먹지 마. 먹으니까 자꾸 싸잖아. 아, 미쳐버리겠다, 진짜. 어떻게 치워? 요새는 꼬크를 먹는구나. 아, 무슨 똥을 이렇게 싸놨어. 미치겠네, 이거. 물 없으면 안 되는데. 이거 안 돼요. 조선시대에는 박스 없었어요. 아. 아, 그럼 뭘로 치워요? 그러니까요, 치워야 되죠? 네, 치워야 되지요. 어머니 좀 도와주세요. 어떻게 도와? 이거 어떻게 치우는 건데요? 내가 어떻게 도와? 이거 표지를 갖다 누가 이렇게 툭툭 해야 되지. 아, 네, 알겠습니다. 죄송해요. 냄새 나잖아요. 네네, 얼른 치울게요. 죄송합니다. 와, 씨. 이렇게 해놓고 가면 안 되나? 이렇게 해놓고 가면 안 돼? 안 될 것 같아요. 혼날 것 같아요. 아! 아, 묻었어. 우와, 미치겠다, 이거. 아! 아, 진짜 더럽게 많이도 쌌네, 씨. 누렁이 저거. 아, 미치겠다, 어떡하지? 저거 어떻게 들어? 대박. 자, 저거 어떻게 들고 가? 야 저걸 어떻게 드냐고. 야, 가만 있어봐. 야, 조씨. 네. 조씨랑 상무. 네. 상의 탈의해봐. 상의? 어. 이거 타려면 안 돼. 이놈이 미쳤나 이놈이? 아이씨, 안 돼. 나 몸도 안 좋은데. 빨리 와서. 아씨. 뭐 당한 느낌이야. 짜증나. 뭘 당해? 완전 무거워. 땅바닥에 내려놓으면 안 돼. 아, 형. 잠깐만. 아, 너무 작아. 뛰어야 돼. 뛰자. 야야야. 오, 야야야. 야 쟤 봐봐. 팔꿈치에 마비 와. 와. 야, 시원하니 좋겠다.
아, 추워. 아, 추워. 아, 추워. 야야야야야 깨자. 차가워. 이 귀한 거를. 아이씨. 손 얼어. 야, 이 귀한 거를 지금 깨쳤어. 나 이거 갖고 올라갈게. 빨리 와. 아이씨. 사치해. 야, 좀만 해. 깨치면 안 돼. 아, 조금만 도와줘. 그러니까 여기 중심만 좀 잡아줘. 하나, 둘. 그렇지. 됐어. 밑에 하나, 내 밑에. 아! 아니, 어떡해. 형, 안 돼, 안 돼. 뭐가? 야. 와! 뭐? 감각이 없어. 감각이 없으면 차가운 줄 못 느끼겠네. 야! 이거 지금 음식에다 넣어서 먹고 이렇게 할 건데 이제 진짜. 으쌰! 와, 손실. 잘못 들어서 그런 것 같아. 업어봐. 나 업어줘. 등어리? 어. 알았어. 그게 낫지. 이렇게 해야 돼. 안 그러면 안 돼. 빨리 가야 돼. 됐어. 됐어? 됐어. 됐어. 가. 형, 되게 불편해. 손 시려. 동민이 형. 빨리 가. 네가 원했잖아. 네가 원했잖아. 빨리 가. 야, 너 허리 아프대더니 냉찜질 한다 생각해. 형. 야! 야, 너 지금 장난해 지금 이거. 어떻게 이거? 너 지금 이거 어떻게 하라고 지금? 빨리 와라. 이 관노야. 난 아전이고 넌 관노야. 난 아전이고 넌 관노야. 야, 우리 이게 불이 붙겠냐? 저쪽에도 있나? 진짜. 네. 여기다. 거기다 가면 안 돼. 불꽃 튄다. 튄다. 좀 세게 해야 돼. 그렇지. 됐다. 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 오케이. 됐어. 됐다. 와, 됐다. 야, 이 작은 불씨가 이렇게 커진다. 됐다. 나무 넣어야 되나? 이거 자꾸. 너 왜 이렇게 못 패냐, 장작을? 해보세요, 형. 너 장작 깎냐? 봐봐. 해봐요. 야, 형은 노비 출신이잖아, 노비 출신. 야, 이렇게 얇은 데를 쳐내야 되니? 형이 다 야, 이런 장작이 어딨어? 깎아냈다니까? 오, 됐어. 찍어, 그대로. 그렇지. 아, 좋아. 그렇지. 이렇게 해야지. 네. 오! 좋아. 이런 거 안 해도 되나요? 다 돼, 다. 너, 이 멍청아. 좋네요. 너 장작을 다 이렇게 힘으로. 왜? 넌 힘으로밖에 못해. 왜 힘으로 가려고 그러냐, 이렇게 편한 거를. 이것도 돼요? 그럼. 이거 되나? 야, 형 노비 출신이야. 야. 이거 된다고? 야, 너는, 야, 바보 같은 놈아. 이렇게 해야지. 오. 이거 된다고? 그럼. 야, 이거 된다고? 야.
됐어. 야, 됐지? 그렇지. 됐어. 이거 이렇게 하는 거야. 그렇지? 야, 너 봤어? 네. 이렇게 알았어. 다 앞으로 장작은 이렇게 펴, 알았어? 알겠습니다.